సో మీకు డైరెక్ట్లీ పాయింట్కి రావాలంటే ఇక్కడ ఎర్లీ మార్నింగ్ 4 o'clock అయింది. నేను రూమ్ నుంచి అలా బయటకు వచ్చాను. 3 సార్లు వచ్చారు. అంటే ఎలా చెప్పాలంటే ఒకసారి 2కి, ఒకసారి ఇలా 3కి మధ్య మధ్యలో వస్తుంది కదా. సో సంథింగ్ అలా 3 సార్లు వచ్చారు పోలీసులు. అంటే రౌండ్స్ చేస్తూ ఉంటారు కదా, ఎవరున్నారు ఎవరు లేరని. సో అంటే ఇక్కడ నేను క్లారిటీ చెప్పేది ఏంటంటే, కనబడుతుందిగా పెద్ద పెద్ద హౌసెస్, వెరీ వెరీ బిగ్ బిగ్ హౌసెస్, వాళ్ళు వాచ్మెన్స్ ఉన్నారు. సో నేనిప్పుడు స్లీప్ చేసే దాంట్లో కూడా వాచ్మెన్ ఉన్నాడు. అంటే ఇక్కడ తిరుగుతున్నారు, ఓకే, వెరీ గుడ్. కాకపోతే ఇక్కడ ఎవరైతే అంత నార్మల్గా ఉన్నారో, కాకపోతే వెరీ వెరీ పూర్ ఫ్యామిలీస్ ఉంటాయి కదా, బాగా వెరీ పూర్ ఫ్యామిలీస్. అంటే కొన్ని కొన్ని వాటిలో ఉంటారు కదా, మీకు తెలియదేముంది. అక్కడ కూడా తిరుగుతారు అనుకో, నేనేం కానట్లా. నాకైతే పర్టికులర్గా బాగా కనపడ్డారు, ఎప్పుడు కనపడలే, అలా కనపడ్డారు. అలా అక్కడ కూడా కనపడితే బాగుంటుంది. అంటే అమ్మాయిలు అందరూ ఉంటారు కదా, వాళ్ళే కొంచెం సేవ్ అవుతారు కదా. సో అంతే.